지기차에서 이상한 소리가 난다면 그냥 쓰시면 안됩니다. 끼익, 웅웅, 철컥, 드르륵 소리마다 의심해야 하는 부품이 모두 다릅니다. 브레이크를 밟을 때 끼익 소리가 난다면 브레이크 패드나 관련 부품을 먼저 의심해볼 수 있습니다. 웅웅하는 소음이 속도가 올라갈수록 커진다면 베어링이나 구동계 이상 가능성이 있습니다. 시동 직후 윙- 또는 층- 하는 소리가 난다면 펜벨트나 플리 개통을 점검해야 합니다. 마스트를 올리거나 내릴 때 철컥 소리가 난다면 리프트 체인이나 롤러 마모를 확인해야 합니다. 유압 작업 시 우웅하는 소음이 커진다면 유압 오일 부족이나 공기, 혼임 유압 펌프 이상일 수 있습니다. 출발하거나 후진할 때만 철컹거린다면 유니버설 조인트나 드라이브 엑셀 개통 문제일 가능성이 있습니다. 하지만 가장 중요한 것은 소리만 듣고 원인을 단정하면 안 된다는 것입니다. 같은 소리라도 원인이 다를 수 있기 때문에 정확한 진단이 먼저 이루어져야 합니다. 브레이크, 베어링, 벨트, 유압 부품까지. 진단 후 필요한 부품은 저희 두산성심센터로 연락주세요. 모델명과 차대 번호만 보내주시면 빠르게 확인해 드리겠습니다. 두산지기차 정품 부품 상담은 두산성심센터